โดยเฉพาะเรื่องไสยศาสตร์มนต์ดำนี่ เอ้ย เป็นเรื่องของคนบ่มีสมองปัญญาเลยล่ะ สิว่าปัญญาอ่อนก็บ่แม่น แปลว่าบ่มีเลยซะดีกว่าเนาะ ทึบเลยเด้พวกนี้ คิดออกแต่แนวจั่งซั้นน่ะ แนวต่ำๆ แนวบ่มี เลยเอิ้นว่ามืด ปู่พุทธทาสว่าเรื่องไสยศาสตร์เป็นเรื่องของพวกคนปัญญาอ่อน เฮาว่าไม่มีปัญญาเลย เฮาว่าบ่ต้องอ่อน ถ้าอ่อนมันยังพอมีอยู่ เรื่องไสยศาสตร์เป็นเรื่องพวกไม่มีสมอง เฮาว่าไปหั่นเด้ เอา ถ้ามีก็เฮ็ดใส่กูเถิด นี่เอิ้นอยู่เดี๋ยวนี้ เอิ้นมาหลายปีแล้ว เขาก็กุมเฮ็ดใส่อยู่เด้ล่ะ มีแต่ตายเอาเองเบิด มันเป็นหยังยังตายเอาเอง บ่แม่นเฮาสะท้อนกลับเด้ เฮาสะท้อนบ่เป็น มันขี่รถไปพุ่นไปพี้ หางเทื่อก็รถเกิดอุบัติเหตุ ชนกันตายเอาเอง หางเทื่อมันก็เมื่อย มันเฒ่า ตายเอาเอง เรื่องเลี้ยงหัวใจบ่ทันก็มี มันเบิดลมหายใจ หม่องมันสุด มันบ่มีอากาศหายใจ มันลืมหายใจ สำรวจตัวเองเด้อ ไผก็ดี ฟังอยู่ทั่วโลกนี่เดี๋ยวนี้แหละ สำรวจตัวเอง สำรวจความเห็นตัวเอง นั่นแหละ ทิฏฐิแปลว่าความเห็นนั่นแหละ สำรวจเข้ามาคักๆ กูยังมีความเชื่อเหล่านี้ เหล่านี้อยู่บ่ สีประจำวันจั่งซี้ เรื่องเกี่ยวกับวันเกิด เกิดวันนั้นเป็นนั่น เกิดวันนี้เป็นนี่เนาะ พวกเขาอันดูดวงว่าท่านจะรวยอายุ 30 ปีนี่ พอดีอายุ 30 ปีเต็มไปซื้อเลขเบิด 10,000 ให้หมอดูมันรับผิดชอบแหน่เด้อ กูไปซื้อเบิดถึง 10,000 นี่ บ่ถืกหยังจักบาท จัดการมันโลด มึงตั๋วกูคักแท้โลดเด้อ แต่ของก็โง่ให้เขาตั๋วเองเนาะ นั่นแหละ สำรวจดีๆ ถ้ามีความคิดถูกต้องตามความเป็นจริงแล้ว ความเห็นนั่นแหละ ความเห็นถูกตามความเป็นจริงแล้วนะ เรียกว่าสัมมาทิฏฐิแล้ว พระนิพพานเป็นของบ่ยาก มันสิเดินทางตรงเลยเด้บัดนี้ มันบ่อ้อมบ่ค้อมหยังอีกเด้ บ่ซิกแซก แล้วก็บ่กลับหลัง ตรงดิ่งอย่างเดียว นั่นแหละจึงว่าสัมมาทิฏฐิ มรรคมีองค์แปด หนทางแห่งความบริสุทธิ์ ตัวนั่นแหละที่เพิ่นว่ามรรคมีองค์แปด เป็นเครื่องแก้โลกธรรมแปดก็ว่า แต่ถ้าคนมันมีสมาธิแล้ว มันก็เห็นอริยสัจพร้อม แม่นบ่ล่ะ ซั่นตั๊ว